นั้น แข็งแรง เห็นหลังคาเยิบ เยิบ เยิบ กินกาแฟ ขึ้นขนาดนั้น เกินไปก็ต้องมูกฮัก เอา วันนี้พ่อแม่พี่น้องไทยโยชน์ นักเวทเราก็มาคิดถึงกันนิด ว่า วันนี้คุณชัยสิงห์ คุณอดุลมาสิงห์ หลายๆ คน หนังตะลุงจากวัดทุ่งคล้า คุณนิสา ธุรา คุณอนันต์ พรหมแก้ว คุณไพบูลย์ เราไม่มาหลายวัน คุณสมใจ คุณบังลบ บังลบนี่อยู่ไหน อยู่แก่บังโคลนไหม นี่บังโคลน หรืออะไร เจ้าของสถานีวิทยุที่เกาะลันตา อ๋อ อยู่เกาะลันตา แถวนั้นตามไอ้นู่นตักทีที่บังลบ บังลบ บังลบ เจอบังลบ แสดงเคยติดหนี้ มึงรู้เปล่า เห็นชื่อลบ ชื่อก็ชื่อลบ หวัดดีคุณจักริด หวัดดีคุณวุฒิชัย คุณสุเทพ หวัดดีคุณสาคร และศูนย์การเรียนรู้ หอศิลป์ พัทลุง หวัดดี นี่คือเป็นการอนุรักษ์แนวหนึ่งหนังตะลุง วันนี้เราว่าง ทีนี้เรามีโอกาสมาแลงหลายวันแล้วคิดไว้ วันนี้เราจะมารีวิวหลายๆ อย่าง มารีวิว อันนี้จะมารีวิวหลายๆ อย่าง ไม่ว่าจะเป็นเรื่องการเมือง เรื่องทั่วไป นั่น วันนี้ยางก็ขึ้นราคา ใช้ได้ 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 ชนพอได้หลัก ชนพอได้หลัก เวลายางขึ้นนั้นไม่ใช่แรงเล่น ชนก็ดีใจ ชนก็ดีใจ เพราะว่าถ้าว่ายางไม่ขึ้นรวยหลักไปขายปีไหนเหนื่อยเปล่า นั่น เพราะฉะนั้นได้ประโยชน์ทั้งโจรแล้วก็คนตัด นั่น เจ้าของจะเหนื่อยกว่าโจร เจ้าของ มันเปลือ ต้องเปลือง เปลือง เปลือ นอนไม่หลับกลางคืน ก็ว่ากันให้นอนก็ห่วงยาง เพราะยางแพง นี่ต้องกินกาแฟ นี่ครับ มัวหลาวพอนอนไม่หลับยุ่งตึงเมียหลาวดู นั่น นอนไม่หลับก็รอยไปตัดยาง ทำไร ทำเปลือ ขูดยางที่บ้านก่อนว่า ขูดต้นนี้ ขูดต้นที่บ้านก่อน ที่ต้นพันธุ์พืชที่บ้านขูดก็น้ำออกดี ออกดี ยางสดใส ที่เพลท บางทีขูดเสร็จแล่นจับยุง แล่นจับยุง คนข้างบ้านขูดตีงแล้ว นั่น พันเปลือ ยางแพง ว่างั้นไม่ได้นอนเลย ไม่ได้นอน หัวค่ำตัด หัวค่ำ หัวค่ำตัด พอกลางดึก กลางดึกตัด หัวรุ่งตัด ตัดสามหนยาง นั่น ตอนยางขึ้นโล 100 นั่น ไม่ได้นอน ขนาด เกินไปไอ้หนุ่ย 100 100 100 100 ปาล์มขึ้นราคา ปาล์มขึ้น แต่ว่าไม่โรค นั่น เขาเป็นเลยค่อยขึ้นเวลามีโรค บริษัทก็เจ๊งตายโหงเลยขึ้นเปลือเวลายังโรคล่ะ จริงอันในเวลาขึ้นยังโรค ต้องให้โรคนอนก่อน ไอ้ร้อย เอ้า กันโรคไม่นอนเนี่ย เราเดี๋ยวขึ้นยุ่งปันนู่นปันนี่ โรคมาแล มีปัญหา ไม่ใช่เขาแรงโรคนั่น นั่นมึงแรงโรคน้อยอะ เห็นมึงบอกว่า ขึ้นเวลาไม่โรค กูแรงปาล์มนู่น เอา หนูว่าแรงไงนู่น เขาปรำปน